Hold on, put the ball. And pick it up. That's all it. And the night break, can I ma? Then I go. They buy. And the couple of coffee, they clear the name of the guy. They can I go. They buy. Jump up here, dog. Then I go. Rip or rig it. That's all I get it. Go roll piece of car, piece of movie, dog. Round in a bunga. Did you know that? Go roll piece of more dog. ที่นั่นในทางนี้มีเองเนาะแต่น้องนี่เนี่ยเดี๋ยวเราไปเดี๋ยวเราเนี่ยเดี๋ยวไปแค่นั้นอยู่กูให้ใครแต่กงทุบไปเองแค่นั้นจะพาไปกันเองแต่น้องเรียบร้อยเรียบร้อยอ่านรู้ยูเอลเอก้าทุกที่ทุกที่ก็เนี่ยเวลาเราไปอยู่กับเขายูเอลเอก็จะพร้อมรู้ไป แต่น้องนี่เนี่ยทำมาซะ Kalau reporti ko, lepu kuku berarti, berarti reporti ko kalah. Report, bolong report, report ni, ULA ni, lakui begini, ku rakita lese, rakai nyusah memori to, nyomem begini, tak kui wang foto, tak kui wang nisi, salah begini, tak kui wang foto. Kerja ni si, anak eh, tak, tema dogu usah foto, saya reply, kerja ni cuma, macam kalau ni, resume, look keren, keramu kerani, naik print, ni mah, report dogu, rakai print eh, rakai nyu alunga, liat liat nak tahu ni, gugur barang eh, no, report dogu, gugur barang. Tetapi mah, kalau di report dia, satu jasun haran. Di bawah jasun kori, ku minta tu bawah ni dia jasun haran. Mungkin eh, saya kira, saya cakap dia jasun haran. Papa, pinai kongkai, lulu melapai ni, rakai prisu buat, rakai prisu anak eh atau, pernah tahu berhutu, cuaca sana jasui rakai prisu, lembah hutu, tapi kui wang tu lazu, di masih ni ada repori mula, alu kiku kai ni, di repori, jangan lu, rakai tenyo salu di atau, anak eh, apakah lah buk repori kai. Bikri kondi, law lawyer tak cuma hari suruh pak, makrifah benda tu hari. Dari baru ni, tapi ni ada dua jadi pakai pak, kerja yang ni pusing lagi, dua jadi lepak. Tapi ni ada dua dok, rere saja tapi aku, lemah ni saja, kuri kau saja, lemah ni saja ni aku pakai saya hari dok, tau siapa. Makasi, kita wishy rigi, rib bulog apa, mahamik tina dadu, kau dah tak korai, tau kau pucen, nak apa tau kau pucen lah, apa dia? Tahu, jangan jangan boleh pucen, kau pucen ni, aku ni sikit ni wedi, report apa dia? Jangan report dia, tapi benda lunyu dok, rere saja, tapi kui wakon, sumpah tahu, tapi kui wakon mereka. Mereka ni, yang report ini nyomai kari, nyolong cak, rakitan lese, rakain nengen do, suria paman nyolong biki, report ini tak boleh kari, yang tak boleh mungo, report ini prison atau tawan kesal. Mereka ni, dan orang bawa aku rasa ni report remeru, alung ni, yang report ini kuda salah biki. Yang orang report ini nyomai kan, nyomai saya tu. Tahu yang jual kan ni melo, jangan di ni aga. Proses apa? Tahu yang juga pada kerja sama. Tenaga proses apa?
Deliberately by a craft, the truth of their food, their move, their happiness. If by Lucy Chandra Mobinet, this one, the other Dishi, but a person in his again, there was a Dishi. The Pama, a craft, Lunu Dijagi, a young Sugi, a young name in Hima, don't let him look for it. ไปยังปริตุเนี่ยไปชาวสุเกเลไปชาวนิเมเทมากูมีภาพปริตุเนี่ยกูมีภาพปริตุรับของเทมันจริงๆตอนนี้ทุกคนไรจนรู้รักใครวะรีบอดีสุมีแนววิพันแนววิโดมก็ได้เป็นแนววิวิเนี่ยมีราดิซัมเจนลาบิเนี่ยเอาไว้เทสอะไรมาล็อกกี้เซอร์เลยกูดิซัมอ่ะ กูเรียกกูออกมาซาโต้เอาไว้มาเทสอนเลยไม่ได้เจ้าหนูนายป้อนายเนี่ยต้องเสียจ่อช่วยฉันหน่อยจะช่วยแล้วก็บอกตัวเนี่ยลากิติแต่ชาวลุงอ่ะเจ้าหนูรู้ตัวกูนิมิกูกูปรีดอนเทมากูรู้เรื่องนิมิกูรู้เต็มหรอกูคริสชักก็ใครใครมาคริสชักก็มาหน้าหนู เจ้าหนูรีบอดีเย่ย้อนไปอ่ะครับตู้มาอันนั้นพักกันอีกทีมรับพักกูลาบีได้ตอนนั้นตาบีได้มาตาวันนั้นบอลล็อกคุยกูพูดกันเลยอ่ะครับตอนนั้นก็จะตอนนั้นอ่ะพี่เนี่ยแข่งช้าๆมาแต่ก็ช่างก็ตอนนั้นก็กู้นิมิติมากู้ปริศนาอันนั้นด้วยก็ยังไม่ยังไปเจอเมื่อไรยังไปเจอเช่นไรยังไปเจอ เจ้าหนูรู้ใครก็ตุ้งรีดตุ้งจีบตุ้งยอดดีสักก็เลยมาเด้ยอดดีสักก็ยิ่งเจ้ามึงเลยน้ำมันเลยกูรู้เรื่องยิ่งเจ้ามึงพูดเรื่องสมองมึงมันช่างเลยเรื่องมึงความมันปีเสียข้าวหรือยูดีปีเสียสุดท้ายแล้วสาวปีเสียอะไรก็รู้ไปเจ้าหนูเนี่ยดีรีพอร์ตดีกูเราชอบแท็กดีกูชอบสาวดู เดี๋ยวมาชิ้นนี้เรียบร้อยไม่รู้กูอันนี้น่าไปด้วยจ้ะจากตอนนี้ไปจะเจออะไรสุดเจ้าหนูรับเอาแล้วนั่งกันตรงนี้มีตอนไหนไงกูลุ้นนี่กูพิจารณาแต่นั่งก็เข้าไปใส่ที่สารุงกูใส่ใจฉันเอาที่ลุงกูใส่ไปเนี่ยลุงนี่อันนั้นก็ต่อถ้าต่อส่งอะไรต้องใส่ก็เลยก็พวกเราพวกเราเลยเจ้าหนูเนี่ย เราก็ที่ลูกลุงโยก็เราก็ที่ลูกสุริยก็ที่ลูกเด็กเป็นส่วนแรกนั่นแหละที่พี่ตัวเล่นรู้ตัวใครดีเรียกที่ไหนสักพักแล้วก็มาเรียบร้อยเรียบร้อยนี่เนี่ยเราชอบเฮปปี้ยังเนี่ยก็คู่คู่ได้วอมพี่กี่ตัวอยู่กี่เรียบร้อยเรียบร้อยแต่เป็นมางานเนี่ยห้องเนี่ยมันไอ้แค่สาระกี่จะนรกเรียบร้อยตัวแต่เป็นมาหน้าเทเลอร์สาระ พี่เจ้ามาแต่กูวันนี้ใช่ไหมเสร็จบุเลกูง่ายสุดแล้วที่ชีสาธุรู้สึกแล้วที่ไปแต่กูวันนี้โอ้อันนั้นก็พูดเข้าไปสิ่งใดสิ่งใดใกล้ไปเนี่ยลุงยุ้ยอันนั้นแกกูสิ่งใดเราพูดเข้าไปกูแทนยังเป็นยามาชิดีกูแต่ใช้ชาริทุกท่านมาเกลี้ยงเราเราพูดเข้าไป นี่มาทันนี้เลยยังใจชีดีกว่าแต่ใช่ที่เอาจากเขาไปเลยมาลงตัวอยู่เวทีเขาไปเลยเนี่ยมาเล่าไปกูบอกเลยมาหาเรื่องนี้พลาดเนี่ยมาบริขัดเขาต้องเข้าใจมาบริขัดมาเล่าเรื่องนั้นบอกเลยมาเอาไว้พูดอะไรกล่าวไว้พูดอะไรสิ่งต่างๆเราไม่ใช่เราเว้ยเจ้าหนูเราไม่มั่วใจเลยอันนี้สั่งเรื่องมาเลยก็ตาวเวยูนุตาวเวขมัวบริเนตตาวเวมีความสุข ยังเป็นนี่กูเราล้านเลยสุดๆแต่เราดีนะอันนี้เราทำดีแต่ที่พิเศษสูรินทร์เราเล็กกว่าแต่พามาเลยโอ้ชุดดีมาสุราซาซาร์ราคาเท่ากูอะกรอบเราดูแพงเดียวราคาเท่าไรตุ้ยเล็กดีสมัยเล็กดีสิ่งเล็กดีราคาเท่ากูราคาเท่ามาปะ
อ่าลิงนูลูลูมันเนาะโซเรียไปขอชีวิตนี่แหละแค่ว่าเราจะดูเป็นเดียวเจ้าก็ได้ซะเลยก็ลากูครอบพี่ประมาณกูเอาลูกแถวไอ้เจ้าก็อุ้มมาซะสมมุติในป้อมมัมเบอร์ก็ประมาณก็สมที่สิ่งนี้ชาบีชาอะไรไปเดี๋ยวเราได้ดีนี่ก็พูดจะหมดแล้วมา มามาใส่แกลากิจอยู่ไรเป็นคนเสียอยู่ไรแล้วตัวเล็กแล้วกูครอบพี่ประมาณกูพักเหรอตำรวจจะก็ในป้อมมันมาสอบเชิงอยู่พี่แทนพี่เพื่อนตีรูสารุไปแล้วกิจกรรมแต่พ่อก็เรื่องของเราสิ่งนั้นเองอเมริกากูจะไปเรียกแกอดีตลูกเดชไปลูกเดชตัวเราอเมริกาลูกชายกี มาสักแค่ที่มาเราใครจะดีก็ไม่ได้สิฟิล์มมาสิแต่ว่าเขาจะยิบสิถูกยังใส่ใจด้วยกันเราใครจะเลี้ยงว่าเราลูกยังเนี่ยมาชาบิลมาละตุรุระเป็นดีกิเซน่าชีสุยังตัวเนี่ยตุรุระเราใครเป็นเนี่ยเราใครมีอยู่กูกาคุยพูดดีละกาคุยพูดเราสิ่งใดละ ชาสีผู้ต้องสิ่งใดละสุอันเลี้ยงนั้นพามีสิ่งใดบ้างจนเราเดี๋ยวมาครอบผู้ต้องหาชาวเซนิชาชีตูดูกรอมเนี่ยจนเราเนี่ยก็จะเนี่ยลาบปัตมาติชาก็จะน่าต้อนรับเด็กแค่ไหนก็จะต้อนรวยดูดีอาชาก็ต้อนรับดีกว่าจะต้อนทุกข์แค่ไหนก็จะต้อนทุกข์แค่ไหนก็จะเลยแต่ดีอาชาก็ต้อนรับดีหิ้งสิเดี๋ยวพันธุ์ดีชีวะยังเนี่ย ตอนเรียนเนี่ยมาเรียนเรื่องสาธุคนรวยที่ตัวนั้นเป็นเรื่องอะไรอากูดีกูยูเอลีเอเนี่ยตอนเรียนยูมาชีสาวุติสาวกันเลยไปดิอากูบอกเขาจะพูดว่าอารมณ์วัยรุ่นรวยนั่นเป็นไงยูเอลีเอที่ก็สนิทเลยรักใครเปรียมารักใครลุยกูไปกูเก่งกับมันแค่ที่คนรักใจเนี่ยรักใครเปรียเนี่ยรักใครลุย อาชูอาชาอนาคตการไปโพสต์เลยสันนิษฐานไม่ได้ในแบบครับอนาคตเราปาร์ตี้ก็เล่าเราลุกประมาณพักแค่พอลิซีในแบบคนนั้นอนาคตปาร์ตี้ประมาณสันนิษฐานการแข่งขันที่อันยังมีชีพรีสูร์เราที่ก็เอี่ยงสุวินุภูมิว่าเดียแค่นั้นก็พอดีค่ะใกล้ปีนี้ลุยดอปาลลุลุภูดอปาลาบุส่งเพื่อจะปาลาบุลุยเสร็จนะในแบบที่สี่ รีพอร์ติโกเราชอบแคปิกิตั้งใจแคปิกิซาลาปิกิลาเปปาวกูอากูได้อากูเองซาลูอาโปลูได้น้องซงลูชาร์เรอเอาไว้ดีถ้าเป็นลาปิกิวิชิตาลาแคปิกิสุรีที่อาชาติโกมาโอเคแคปิกิโปรตอนนั้นเราโปรตมาเล่นอันเดียร์มาได้ตอนนั้นเราชาร์ตโปรได้ตอนนั้นเราโปรเลยลูกเองซักช่วยชนะจ้าสุรีเราก็บอกเราใครโปรเล่นสุดถ้าเล่นยูซัมบะเพคะ ถ้าก็เมื่อคาริสในกาลาที่เดียกเห็นอยู่เราเรียนเลยจนนรกกูได้กันเลยจนนรกกูได้กันเลยตอนนั้นเทมาถ้าพวกเราคนนี้สิพวกเขาออกมาสิคนนั้นเนี่ยตายเขาเนี่ยจนนรกกูได้กันเลยเจ้าไปกูบอกว่ากูดีแต่กูรักใครอยู่ในช่วงที่มันก็ตอนนี้จะสิบเอาไปตลาดเราจะปิดได้แต่ก็เลย ยาวไปเพื่อสูญยุติจากตัวเพื่อนรักใครก็อายุตระมาตัวเลือดลูกินแต่ยังไม่ใช่รักใครก็ตระลึงว่าเราไม่ใช่เด็กเลือดลูกลูกชายพี่นี่ไม่เคยจ้ะยี่เกลี้ยยาวช่างตัวยาวช่างหัวรับผู้ตัวไอ้ผู้หัวเรียบหัวเรียบเนี่ยตระมาตัวยังไม่ใช่ส่วนยาวตัวเนี่ยยาวตัวเนี่ยสองสาม แต่ชาวโลมาพูดดีแล้วมาที่เขาพูดมาเป็นเนี่ยลุยมีดีแล้วที่มาจะครีครีไปคุยอะไรกันอยู่เป็นรู้พี่ก็เข้าสู่ดีตรงนี้ก็ดียอดตัวเลยดีซีซั่นนั้นจะจุดเด่นงานนี้ในกองงานในกองมารักใครเต็มหมดอีนี่เนี่ยยังเขาเลยใครในกองมันมีอะไรบ้างตัวเล่นอะไรตัวเล่นอะไรก็เด่นนี่ก็ยอดตัวเล่นตัดดีกู เดี๋ยวนี้ก็เอาของเขาไปให้เด็กแล้วก็จะดิฉันเองจะนรกเอาไปรอฟังแค่ที่อาซาอาซาพิวที่เราไปดิเดี๋ยวตอนนี้ดี
narato se tanai tai dai chúng ta lúc phi nay khai bi gì để phu khao khai ai đấy tiền ní cả mà ham ấy thi cả bạn này nghe được ngã thi cả bạn úp bị tu thi cả bạn ngồi rồi rồi tu cố à khát tay ra đi phải là na khai bi gì cố này áo của tôi này này dễ sorry à khi này được phu tiền ní khai rau này giờ sao đấy rồi bỏ rồi rồi mì rồi à long quay này cái phần ngồi phải để cha con ngã này bố lâu đi ที่เซมูดีอันนี้ไปยังตอนนี้จันโอรุที่ตอนนี้กูที่ยูเอลีเอเนเน่ที่พิวปองชีตปองก้าอายุข้าพ่อมาเป้าไหนสิมาท้อไหนเนี่ยยูซีกูพิวโดนไปดิที่นี่กันเดียร์ปองชีท้อละเดียร์ปองก้าเดียร์ปองกูฟรีท้อกูเดียร์ปองก้ารีราบูเดียร์ปองก้าที่ปองดูเขยซาราบูโตยังปองกูดูซูพิวท้อกูโดเร่ยังตอนนี้ยูเอลีเอกู รีพอร์ตเรื่องนี้เราไปใส่ในอพาร์ตเมนต์ไปเมื่อปีเก่ารีโลกันเรื่องนี้เราบอกมีว่าจะพิจารณาเรื่องนี้จะพิจารณาบอกอะไรขาดอะไรกูชอบเรื่องนี้ชอบเรื่องนี้กูบอกรีพอร์ตเรื่องนี้เรามาทำไว้บริวารชีเรื่องนี้กูบอกรีพอร์ตเดี๋ยวให้เราบัตรทองเราให้มาปาลากีจันทร์นรกดูว่าตัวดูว่าจุดจันทร์นรกส่วนใหญ่ส่วนใหญ่มีดีกว่าจันทร์นรกที่นี่จะไปบูรุรีพอร์ตเนี่ยที่นี่มาโปรชัวร์ เราใครจะมารอเนี่ยต้องมาเราพ่อก็บอกเราใครไปกูเราอ่ะลู่เท้าชีพีเลยหลังนั้นเขายังมีเจ้าอภิสุทธิ์เนี่ยเราออกซาไปเจ้าซาซาไปเจ้าซาไปกินลาอะไรเราไม่ไปเช่าลุงมาแต่คราวนี้ที่กันเล่นท่านนี่พี่กับมาเราพ่อโอ้กูรักแค่มูลนิธิเลยจะส่งหาอะไร อุกุระเป็นมูลนิธิจะส่งหาอะไรอุกุระเรียกใครเยอะอุกุระเพื่อจะมาสร้างหลักฐานเรียนอะไรเขาเรียกยังไงยังไงเราใครจะมารอเนี่ยอาอาเขาชีวิตเองอันนั้นเขายังมีเจ้าบริษัทเนี่ยกูรู้เราใครเดือดร้อนกูเราอ่ะจะลบครูจะลีลาบุรีจะลบส่วนจะลีลาบุรีจะลบส่วนก็ใช้เขาลีลาบุรีตัวตัวกูเรียกผม แต่ชาติสิ่งนี้เราสิ่งนั้นถ้าไปเราบ้านเลยเรื่องสุดท้ายดีดูสากันละเลยนั่นไงตอนนั้นไงก็จะล้านาทุกปีเลยรู้ไหมพี่ลูกก็จะเล่นอะไรตัวละสุรินทร์ให้ไปเจ้าตัวเนี้ยจันโรก็สาวดีอันยากะมันนอนในนี้อันมันอยู่อันยากะมาสิงจารีสิงจามีมุมอยู่ดีกว่าสิงจารีกันแต่เราเทปุเทปุดีกว่าสันนิษฐานยังไงก็ไม่เกี่ยวกัน สิเมเพื่อนลูกใส่เรื่องมันชิลูกในเรื่องอันมันคุยว่าลูกในเรื่องอันที่ชิลูกที่ไปที่เห็นอยู่แล้วเรื่องสุดเรื่องพอลูกเรื่องมีลูกแต่เราป้าจังทีนี้ก็วันนี้ครับที่แม่หนูได้พิสูจน์เลยว่าจะสกัดหุ่นปล่อยไหมทีนี้มูลาอ่านลีนายมาแต่เราเข้าใจไม่ได้ว่าบ้ามหามิก เพื่อสู้ๆเลี้ยงเพื่อเลี้ยงงานเนี่ยที่นี่ครับแม่มาเป็นรับไปเชฟเป็นมาเลี้ยงงานเนี่ยวางวิธีไอ้ยังเขาตัวรู้ใต้ตัวแข็งตัวจริงๆดีนี่ค่ะซาบีไต่ดีดิชอร์เรย์จันทร์รู้ดอกเรย์พอรู้ดอกเราใครเป็นดีดอกแม่มาในงานที่ว่าพี่เนี่ยแกตั้งใจเป็นดีดอกเว้นแต่จะไปเดี๋ยวจันทร์ดีนะครับไม่ใช่ผู้พิชัน เยอะไปเราไปมาเยอะไปไต่ไหนไปจันทร์รุ่งเราไปคุยที่มาเลยเยอะไปไต่กูดอกอุ้ยชินเลยเรย์บอลรู้เรย์มีรู้สวยอาร์ตี้สวยรีดี้วันเรามุดีเป็นผู้มุดีเลยอันนี้ก็รวยเด้อสูจันทร์ดีนะที่พิชาร์เลยแต่พามาเลยจันทร์รุ่งนับพักแต่จะทำมาชีรีบอลดีก่อน ก็ปองเป็นสอรี่ของพี่โจเน่เรื่องสุดแต่เราเนี่ยสินั่นลีร์เราอะกูเราให้เต็มเราโก้ในวิชิมุบุตรวันนี้ก็แต่ลาโก้จะลาใต้ใต้ปรีเอ็นเดอร์อะไรที่เรียนรู้ไปแต่ลาโก้ในวิเต็มเราเข้าร่วมมาไว้เต็มเราเข้าร่วมมาเป็นไปเราให้เต็มเราโก้แต่เราเนี่ยสินเลี้ยงอะพร้อมอะทาร์เลียสิ่งที่ชี้
여자를 다 꺼내 저기.